該58啦，香港啊，好不好嘛啊？老啊，也嘛，那這邊有幾多？也買食，當六，當八五八个。你講588呢？Selamat pagi. Tiga. Selamat pagi. 他會有隻老師會錯錢啊。啊，香港菜啊，858啊。啊，𠊎包買啊，包。你買哦，你買56哦。4856啊，還沒有啥打呀？4856，還沒有啥打，4856，當858个哈。𠊎知香港會58个，香港啊，4856个時，差不多有啥打。哎呀，用个啥想4856个，那個啊，你這個啥意思啊嘛？香港个，快58了，那個。哎喲，這下個禮拜啊，這禮拜158了。BB Wong, selamat pagi. 做人呢，做老了，搞僵了呀，像你阿姐啊，阿姐人性毋強，阿姐講，你害該害哦，害哦，佢走啊咯，啊，你害人該害人，佢走啊咯，啊，本來點點啊，乜時間咯，乜咯乜咯，本來點點啊，狂龍啊，像個妙阿龍對吧？啊，這還沒大聲細去準啊，佢就真係講啲位去，呀，真知啊。自家講，聽佢講啥咧，你都會害死啊，係會妙阿龍害死啊。呀，你分明啊，佢哋講就是人土啊，妙阿龍啊，在。佢哋送貨人，該送貨人呢，車過你車過咧，哎呀，啊，佢就，佢講話，啊，本來點點啊啦，叫馬龍啦，那叫馬龍你白白開，𠊎淡薄仔在心情硬，kawan，啊，𠊎淡薄仔在很有硬，馬龍，你講人來。啊，你白開咧，苗龍咧，𠊎淡薄仔自白去，啊，自白開咧，𠊎淡薄仔在心情硬。對啊。𠊎等你轉來會溜你，會溜你，苗龍，你講人來。對啊，𠊎在心情硬啊。啊，你自白開咧，𠊎淡薄仔在心情硬。還真大條，還真硬。Daripada你，啊，你滅人該滅人啊，也弄咧，中國人有人啊哈。呀，你明白這了啊？你講麼个弄个無啊？人家你真个人，你本事真，有真个人你驚，有無啦？你莫驚咯，本事講人都莫驚人啊。呀，莫講弄咯，有無啦？本事喊人力，看个淡薄啦，你都莫驚个呀，敢毋敢？你像人家無驚，叫你咪帶警察來，𠊎咪講啊。啊？幾擺會講到啊，講𠊎騙花姐58條了，你苗龍啊？你咧害苗龍啊，恁樣都敢敢來弄佢，敢來弄吼？你真正害死啊！你話得你該種無路人，該種無路人啊，啊？啊，苗龍，你真正係，你幾擺害啊？你怎來啊？該香港啊，吃到無用啦，吃到不足嘛。你今日你使得你叫人哦。啊？很病哦。你連忙啊，掉若咩了，沒有弄了，13點掉若咩了啦。你真正害啦，無掉若咩，無掉若咩，𠊎淡薄仔嘴還真硬，真害掉啊，還真硬啊，無分你。你愛死啊，哦，你咪轉來咯。哎呀，對吧？你Facebook都會使。Nyawa lu mau cari cewek, Bang? Ni ada teman mau cari kasih dia. Mesti cari teman 了，𠊎單儕叫了。分佢幫忙無咧哩。你啊，你上個禮拜你問佢幫忙無樣，淡薄仔錢樣幫忙了，你該幫忙無樣。啊，佢上下微粒的，你啥講講啊這樣，啊，上小微條子，啊，就了苗龍條子，啊，再尋人，我們大條，搞矮啊，對啊。呀，淡薄仔再去包海條的，啊，快點，我打幫包。啊，佢真正佢講愛幫包來講啊，啊，再包海條，啊，佢去刷啊，啊，苗龍了，啊，佢講愛幫包的，你講的。Daripada你每日Facebook都會share人啊，該害人，你害人，啊，你講該講吼，無意思咯，啊，哎，你講真正你愛買東西啊，苗龍，哎，你買東啊，你講愛講，啊，可能你恁苦啊，對無？恁苦呀。你講該講啊，可能恁苦啊，恁辛苦啊，哈。你所做你敢講真白？啊，苗龍啊，哈，大家个朋友啊。分家講你搭點个朋友，你看你，所有東西呢，佢搭搭分來點點个，你講分家講你去去去上。你曉得無啦？苗龍你莫說假講你呢？我這個機器上啊。罵人个，全世界个最罵人，真个。係恁在恁久，無好弄啊，你們這个老家伙生菇了，無運動啊，生菇了啊，啊，生菇了，jadi，該條馬龍个東西，跟你都痛到啊，你面紅个本事痛，跟你都會無，跟你都會啊，你無好弄个，該脂肪个，你都會啊。都無人痛到了，該面紅个，跟你是有單單鬧鬧，鬧个腫腫个，該內肚間無人家痛到，該內肚啊，佢單單溜溜到啊，這該淡薄來溜去，溜去了以後，有沒有？有過年了呢，無自己五過年啊，才這個。Ya, pasal bunsot呢，那，差不多苦來陪你了哈。啊，開58啦，差不多，錯呢，那你，香港開58个，香港个。啊？明日使錯嗎？開58啦，香港啊。特別講辦咩事？啊？4856啊，放58啊，放858个啊，開，香港開个啦。有啥錯呢？那，58个咋？4856放858啊！你打新加坡、香港，你有啥錢寫不要好？啊，開58了，忙比較講。拜四真是新加坡啊，搞九塊。哎，苗來幫八字你怎麼樣？唔會，別个做个使很多，啊，你送貨人該送貨人咯，啊。佢送貨人呢，送禮貨人呢，啊，點點嘛啊。電子人你聽到个，先該切咯，啊，啊，淡薄啦，啊，你以為咧，啊，媽，𠊎本人咧，个，你報到天門啊，啊，你報到天門啊。講人愛遮自家面啊，毋好遮人个面。就你花姐了啦，到時間呢，搞將來。呀，毋好食飽，哎，𠊎對哦，𠊎對哦，毋好。啊。你燒到燒下去吧，毋好去啊。𠊎淡薄仔𠊎咪講，𠊎等𠊎一下班𠊎也無精呢，看著吧？𠊎也弄進去的，看著呢。𠊎都毋會弄人了吼，𠊎弄人時間無看電視啊，啊？𠊎淡薄仔弄人个時無看電視。啊？𠊎淡薄仔弄人，𠊎都無看電視吧。問我，哎，𠊎淡薄仔食飽準人咯，你該啊，𠊎毋係準人，𠊎完全無準人啊。你那叫馬龍呢，點子哩，點子，擺哩擺，點講？你送貨該送貨啊！𠊎人，人老李啥會害死？你發這了了，做事情啊，做了硬硬跟自己。其中你做事情呢，你毋敢攬，毋敢承認，毋敢擔，因為用做隻老人用。啊，敢罵人，本事罵人呢，愛本事先出个目的个，或者，啊，無當當叫个兜沙生啊，你生寄出去个，个兜沙講話人敢寄出去，你或者毋對咯，啊，啊，愛寄出去咯，啊。你都想買，心裡想買，心裡个有啊，對嘛，kawan。啊？免買心裡，免買心裡个淡薄，有个對嘛。你苗苗攏著子嘛，啥个講个著子咧？𠊎轉來daripada佢个不是。啊？有沒有？看頭了，苗攏啊，巴拉，白頭毛哩，哎呀，看頭了，你麼个呀？看頭了，你阿三你愛啊？啊，daripada你點細个兜人全部都，你啊，你也該鳥，馬上你也到，全Facebook个人吼，講分你也笑了，啊？啊，你愛，敢敢轉來，你毋該講，香港講無意思啊，啊，掃你兩三通咧，啊，佢都袂想了啦，有沒有啦？刷到佢兩三通就會想啊。我這個想，kawan。今日我攏想，你莫飛兩三通分佢咧。真想啊，至少兩三通啊，就會想。啊，啦。啊？狗嫲係狗嫲，是非嫲，買啥人也講。超貴重啊！你就愛摸啊，佢就把那個Facebook對，哎。啊，然後來把那個Facebook對，share啦，share，share廿三年，講人咋樣啊？空嘴空流用啊，啊。來把那個Facebook對，今年share空嘴啦，空个嘴啊，空好幾年咯。你今天人會同你們玩啊？這才會出事啦，係嘛？你看這啦，可以做無？啊，睡目咧，哦，睡目兩位咧，已經睡目兩位咧，58條，58條隻香港，啊，4856啊，新加坡啊，大下858，你打香港食，會打死你，毋怕。無用个，苗龍，還是有感情存在个苗龍，苗龍你當細了，啊？感情存在怕這了，感情存在在啊，啊？啊，無意思咯，又講人，又滅人，啊？600條了啊？ 600條个，得個裝M了，恁樣。 我說你那是有一M了呢。 你為這個你話，我叫個L M來呀，600啊，600條，很少。 講本M个。我講，你講有一M个。 啊，對，一般咧，該個都還得，啊，一般是你講叫一M。 啊，講到忒少啊，正講兩條。 這個不利。 然後咯，多謝。 講話。一隻無過濾張，一隻加掉多過濾張去。啊，多過濾張，一隻 哎，問你把這个講是有用啊？講是你喊𠊎，這類𠊎聽聽會啊。記得記得咯，多謝。你非常放心𠊎哦，愛食𠊎哦。啊？ 阿江，阿江都分過你，分過這個兩條，有按揭啦。你查到按揭，頭先你在好還會警察來呢。不好啊。 在地下笑啊，啊？你看，你我把它擺的。 哎，按揭無啦，無落價錢啊。就是，哎，你按揭無落價。用手帶警察帶嘛，哎呀。用。你不認打，你多少，不過說不認打，你多少，我就你多少，買個啥啦，還不決定，把那回來。哎，我無，大概大，從大概起啊，啊，反正就恁樣啊。 都改了嘛，也沒有。 我現在想你，你那個，要比你家老公來親，我家老公來親，比你家老公該年來親，打來來，你來上這個多啊。打不來，你來。 你把這個做人家沒有興趣了呢，你管白有天。你个小將咧，上次用過研究个咧，就冰用到咧，做上水咧，就開清楚了嘛，敢做敢擔。 你這，欲分你，攏尋你啊！因為你个你在咩个鐳？哎呀，我來講，這個要鐳，你要你來說，你不要來，你就把說你。你又講，十個講啊，十個百買百五的啊，你少年个老婆，啊，那你又毋會買少年，你愛翻床尾哦。你个節目要打你去，一聽你一個人吵你也吵啊，你，我打你個來你來，你個兩條，當真你那叫叫還像你啊。那想到你都愛尋吧？我老實講，弟兄姊妹你都愛尋那隻警，你爹那隻警察，那個弟兄那隻警察，該係个警察，啊，但你去只要我無去，出來哦。對呀，啊，做醫生你都老手做呀，該隻識隻警察。你上去，你都上去，我把你弄。 Ini tu puas ni kak. Iya. Ah, daripada ini saya. Ini tu puas kak ni. Oke, oke tu. Lihat tu, mai ten yo. Ini kok. Lihat, 是假設，你那兩條，那你那叫你親家公婆，你老鼠个人你嘛咋講呢？哎呀，你啊。我有講啊。哎，你來看咧，就警察來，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 驚啊！來，發現別个人，來，來，騙你个發現，來，你發現，碰來，碰來，你，來，來，都有目的，哎，本來都無騙你个，你亂嘛。陪你來，陪無必來，打工，打工生意出哎，我用這本錢，你有好快，你有个人弄住啊，我騙你个啥物鐳啊？哎呀，你基本上像不等買你，你愛繼續來。你才不弄到鐳呢。 啊，無事做，𠊎講你知哦。呀，花姐，了咯。啊，你多少星期出去噻，用清清楚楚啊。呀，這個花姐是啊，有無？花姐，上身體咯，啊，早上才上上來啊。𠊎當巴拉人，你知啊？啊，你知𠊎先講，你个單殺對啦吼。啊？你知𠊎先講人兩個人啦。𠊎人來生个都毋驚啊。 你都，你按，你只要你多少，你講你可以講你，你從來太太上去。 呢，到人搞僵了。 你莫尋佢，阿強哥，沒个生誒。要緊食講白个，去節目阿強哥，沒个生，你愛尋佢啦。你人沒有，你人八成來講啊。哎呀，該隻雞公雞死啊，你隻雞个隻雞啊。有時你講沒个生。 哎。 該是沒个生，當巴拉个講，該人好个人八成啊，生意一定啊帶你去啊，如何啊？你如何去把講个你打出來，人家講个啥？哎呀，你多少？用手打到你那樣很難呢。我們你多少歲？怎麼打到你？打你幹嘛啦？你多少歲？你呢？你那歲數打到你那裡，打到你那裡，我跟你多少？我跟你多少歲？你開呀？多少歲開你呀？你別講你們，我這講啥？都見人啊。 你忘記哦，你無啥啦嘛，你有去做得上山，你還忘記哦咧。你變該片的呢？呀，真正个大動作啦，啊，真真个，呀，啊，當巴拉拉少个開對酒人來，無可能。啊，就大動作咧，講無出台咧。呀，𠊎無食菜咧，𠊎打中做咩？照𠊎老實講，𠊎講。 30條，200條菜 60零條，50零條，你苗咯，你兜咧做生事咧，你做咧生事咧，又千萬莫salamat啦，打中做。 對啊，做過落又無就30條啊，打正啊，去落落來就那個，你一陣就講200零條啊，但係你一次到600條啊，差600條，老師就說你的，哎呀。 那，你還沒養好，還亂巴拉，還，最尾娘咧，老嘛無食垃圾類。又打中做，無咩，對啊。還就錢啊，無salamat啦。 你做啥？啊？你做啥？你做啥？你明白，還是你那個愛你樣子，你愛你樣子啊？還你那今天个愛你的樣子啊？啊，你不能說母親啊，但你毋知啊。你啊，但自家都分不往回來了啊。哎呀。哎呀，你們上次不上床啊，你都想不能夠說母親嘛，上次如何啊？你無打人个感覺還結嘛，然後老公要說母親你。哎。你一天出你做將來，哈，將做出做，給買幾千買幾年得累啊，如何啊？哎，從前時啊，人啊，哪怕你分我騙。Langsung tahu你講警察，你沒警察咧，你沒講你，方法，哎，你沒方法，要打人落去，你就愛將落去呢，恁樣啊。如果人家報了你哈，asli去也不會做，asli，asli也不跟你們對啊。這你這兩方面，你這個，我，他們600條，就兩百塊。 無生事，無做事無好甲𠊎哦，𠊎會甲樣啥做事無个哦，紅標个咧，毋係，你不覺得？阿仔，傷心心哦，苗龍，啊，你喊人都無喊我當工，上上上啊，啊。Jadi愛喊我這個理來吼。無喊我講，無理由，按照理。 哎，LBH帶來，你LBH，你media幫幫你帶進來，如何啊？啊，將落到來，來到社會去。我這喊轉來。就該連你都好喊轉來。哦，你媽媽咋講呢？你，哎，切嘛咋講呢？你咋講呢？切你，你。 啊，花姐做人呢，無有狗啊，花姐。無有人牽手，有人狗啊。你不要說你牽手，等你衝了。對啊。要牽手用个。你花姐要牽手用啊，你苗龍咧要牽手用啊，啊，記得記得咯。喂，你。